อันหยังล่ะ คือหัวดำ ๆ ปลาค่อ ปลาค่อวะ เออ ปลาทู สองโต ปลาทู ผู้ลางคนว่าสิทอดปลาให้ มา มา สิทอดให้ สวัสดีค่ะ พ้อกับปูพาเพลินค่ะ กับเมนูแซ่บๆ อีกเช่นเคยพี่น้อง แซ่บเพราะว่าบักม่วงเหิม กับเมนู แม่งคือเปียกเบิดอะเฮา เปียกก็น้ำปลาเหี่ย กับเมนู เมนูหยังเกาะ ปลาช่อนลุยสวน สวนบ้านป้าอู๊ดนี่ล่ะ อะ มีหยังอันนี้ นี่ปลา เดี๋ยวเอาไปทอดนะคะ บักม่วง ม่วงมันฮ้อนแล้วบ่ บักม่วง กระเทียม หอมแดง ตะไคร้นะคะ พริกแดง พริกเขียวซอย ท้องฮ้องนะ หิวข้าว เห็นบ่ล่ะ บักนาวซอย ถั่วลิสง อันนี้สิใส่น้ำจิ้ม บักนาว น้ำมะนาว ชูรส น้ำปลา น้ำตาล น้ำตาล เอา ฟ้าวมาเฮ็ด ทอดปลาเบิ่ง ทอดเป็นบ่ บ่ พอแล้วบ่ เกลือใส่อีกอยู่บ่ พอแล้ว ขั้นตอนการทอดปลาบ่ให้ติดกระทะ ใส่เกลือลงไปตอนน้ำมันเดือดๆ เร่งไฟขึ้นอีกบ่นี่ โอ้ บ่ได้เร่งไฟ บ่ เพิ่นว่าให้จับปลาเคิ่งโต เพิ่นว่า ป้าอู๊ดก็เอานี่จับ เอาลงค่อย น้ำมันสิดอนใส่เจ้าของ เฮาว่าเฮาเอา ไทยก่อนเบิ่ง บอกว่าให้วาง ค่อยวางลงไปเลย มีหย่อนลงให้หยัง วางลงทีเดียวมันไหลลงไป บางคนหายเด้อพี่น้องเด้อ เขาก็สิวางลงอยู่ เพิ่นน่ะฮ้ายเอา ฮ้ายเอา หาให้โตให้หน่อย เอา เขาก็เอาน้ำมันเกือกใส่ เดี๋ยวฟ้าวเด้อพี่น้องเด้อ หางโผล่ แน่ หันว่าหางมันโผล่ มันมาใส่กัน ยังน้อยมาใส่หางก่อน ยังน้อยมา ยังไม่หยุด ยังติดหางไว้ก่อน เดี๋ยวค่อยข้างหนึ่ง ยังไม่หยุด เพราะว่ามาทอดเองซะพ่อใหญ่ นี่บ่เป็นเด้อ เดี๋ยวให้มันสุกนะ หางปลา เอาไว้ข้างหนึ่ง ค่อยขึ้น ตัวคนเก่ง เก่งคัก เฮ้ย ทอดปลาเป็นมื้อวานมื้อก่อนนี่ มื้อวานมื้อก่อนก็ทอดเก่งกว่าก็แล้วกัน เดี๋ยวผมคิด เดี๋ยวผมคิด เดี๋ยวสุกก่อนข้างหนึ่งก็คิด ข้าว ผมก็คิดกับคิดนะฮะ เด่นใจล่ะ เศร้าๆ มาเฮ็ดน้ำจิ้มเนาะ ปล่อยไว้หั่นล่ะพี่น้องเอ้ย มาพี่น้องมาเฮ็ดน้ำราด เถียงกันอยู่กับทอดปลานี่ล่ะ มา บ่เป็น เอ้า ก็บ่มักทอดปลาเนาะ คนเฮาเก่งเบิดซุอย่าง ปานนั้นก็โลกแตกเท่านั้นตั่ว บ่แตกหรอก คนเก่ง มีแต่ประเทศที่พัฒนาไปเรื่อย นับจักซ้อนล่ะ ทัพพีหนึ่ง ไปหางตาไปเลยนะ ทำไมวะ คนน่ะ ถ้ามีน้ำตาลปี๊บก็ใส่น้ำตาลปี๊บเด้อ น้ำตาลปี๊บก็เบิด ก็บ่ได้เข้าตลาดพี่น้องเอ้ย ยากหลาย บักนาวก็หน่วยบักใหญ่หนึ่ง ใส่เบิดหน่วยนี่ล่ะ พลิกไปอีกข้างหนึ่งก่อน พลิกจั่งใด พลิกก็เด้ พลิกอีกข้างหนึ่ง พลิกแล้วพุ่นล่ะ หันไปทางหน้า พลิกกลับไปพุ่น บ่แม่น เออ มันได้ส่ำใดก็เอาส่ำหั่นล่ะ กินได้คือกัน พอดีอยู่ดอกพี่น้องเอ้ย หางขาดก็บ่กินดอกหางมันน่ะ ปลาน่ะ เขาบ่กินหม่องหางมัน เขากินโตมันกับเนื้อมัน คือสิเนาะ ออกป่องขาดมันปอบเนี่ย ว่าพวกงานพวกเฮาหรอก คือสิเนาะ มันตัวใหญ่ ปลามันตัวใหญ่ กระทะมันน้อย บอกให้ตัดเครื่องกับตัว บ่แล้ว เขาเฮ็ด อันนี้เขาก็เฮ็ดเป็นตัวตัวเนาะ เดี๋ยวสิมาเอามาต่อกันบ่บัดนี้ โอ้ บักนาวหน่วยหนึ่งก็ได้เด้อพี่น้อง ได้เป็นทัพพีพุ้นเด้อ น้ำบักนาว มะนาวไร้เม็ดนะคะ ปลูกอยู่สวนนี่ล่ะ ย่าปลูก ว่าเขาออกลูกแล้วบ่หึ ย้อนหนองงัว แม่น ก็อย่าเว้าหลาย มันสิคาร่ ำ หนองงัวบ่เอา ย้อนหนองเมีย เอ้ย หนองเมียผู้ชายบ่เอา เอาซะติ หนองเมียผู้ชาย เดี๋ยวพี่ปลาก่อนเด้อ หาข้าวหนึ่ง อู้ ผู้ใดทอดปลามางามแท้ ป้าอูพาเพลินทอดนี่เอง เอ้ย ขี้คุย นี่เราสุกแล้วบ่ขึ้น เออ ขึ้นก็ข้างไว้ มืด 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 อันนี้เป็นไม่ต้องอะไร ไปแจ้งง่ายๆ ไปแจ้งง่ายๆ ข้างๆ เลย ทอดละแม่นบ่เนี่ย เห็นไหม ทอดละ ติดน้ำมันเนาะ ติดน้ำมันเนาะเพิ่นนะ ติดตัวนี้ก็คือพวกไปเบิ่ง โอ้ย ผู้ใดทอดคืองามแท้พี่น้อง ป้าอูพาเพลินทอดนี่เอง เอ้ย สูตรทุ่งดาบ แต่ว่าหางขาดแน่น้อยหนึ่ง ยาวหัวมัน บ่กินหางมันดอก ไปเอาจานก่อน จานใหญ่ๆ ลืมจาน ทอดปลาแล้ว เฮาไปเอาจานมาถ่าใส่ปลามันงาม เอ้ย เดี๋ยวแค่เดียวนี่เด้อ ใส่ละบัดนี้ หวดน้ำบักนาวละ มันปีกแมงเม่าเด้อเนี่ย แต่จะมือพุ้นละ แมงเม่ามันหลาย น้ำปลาพี่น้อง เท่าไรใส่เท่าไรล่ะ คือบ่บอก ส่ำกันนี่ละ ส่ำกันเท่าไร น้ำตาลทัพพีหนึ่ง ทัพพีนิดๆ ทัพพีหนึ่ง ปลาทัพพีครึ่ง เอาครึ่งบ่ เอาครึ่งก็คือ น้ำบักขามเปียกนะคะ เมื่อกี้ลืมบักขามเปียก อันย่านแช่บ่ทัน ก็เลยบ่ได้ว่า พอดีมันมีในตู้เย็น ใส่น้ำมะขามเปียกด้วยนะคะ ทัพพีหนึ่งบ่ ทัพพีหนึ่ง เอาเนื้อบักขามออกก่อน อันนี้คือแช่จริงๆ นะนี่ ใส่ลงไปนำกัน ชูรสแหน่จักหน่อย ซิมปรุงรส อ๋อ อ๋อ จะกินได้ มันสิบ่ดี คนให้น้ำตาลละลาย คนให้น้ำตาลละลายค่ะ แล้วก็เดี๋ยวเราจะชิมกันว่าโอเคไหม เราปรุง เวลาเราปรุงเด้อพี่น้องเด้อ เราต้องชิมก่อนเด้อว่าโอเคบ่ น้ำตาลมันละลายไป โอเค คือแม่หญิงการะเกดนี่ล่ะ โอเค โอเค เพิ่นว่าก็ถือกันทั่วหน้าเลย 329 เพิ่นว่าถือกันทั่วหน้า เพิ่นว่า โอ้ บ่ถือ ตัว ก็บ่บอกอีก ไผก็สิจำได้เนาะ ก็ลืมตัว หาซื้อลอตเตอรี่บ่มีเลย 29 ป้าอูก็ลืม ลืมแล้วทีนี้เป็นจั่งใด๋ฮู้บ่ ซื้อลอตเตอรี่ ข้างหน้านั่น 723 มันออกเท่าใด๋ก็ 23 273 มันมีรางวัลโตดอยู่บ่พี่น้อง สามตัวตรง โอ้ สามตัวหน้า เสื้อปลาไม่ยืนออก เสื้อปลาไม่ออก ใส่ไม่ต้องมายืนออก ตัวมันหอน เอามาสั่น เอาพี่ มาละค่ะ ต้องยืนออก ต้องยืนออก ตัวมันหอนเด้อ ปลาเขามันเย็นน่ะ มันงอเลยเด้อ บ่ หนังงอคือคนเลยบ่ หนังงอคือคน เฮ็ดออกตอนมันหอนพะนะ ให้ชิมมันกรอบ เฮ้ย คือแซ่บค่ะ อูพาเพลินนี่เอง เจ๊จะขอโก เดี๋ยวเด้อ ซิมอีกก่อนเด้อ ทอดปลายังมาถามเฮาอยู่ บ่ทันนัวพี่น้องเอ้ย เพราะว่าที่จริงมันจะ 1 ต่อ 1 แต่ว่าเฮาบ่ได้ใส่น้ำบักขามเปียกเนาะ สูตรปู่บ่ได้ใส่ได้ผู้เทื่อ รอบนี้ใส่น้ำบักขามเปียกมันก็เลย รสชาติมันจะต่างเก่าแหน่น้อยหนึ่ง แต่ว่าเอาไปหยังเกาะ ลุงดาว ทอดสองตัวพอดี พอดีนะคะ ปลา ก็ใส่นี่เด้อพี่น้องไป ตัวเดียวก็พอแล้ว ตัวหนึ่งก็ไปเฮ็ดแนวกินอย่างอื่น พริกนะคะ อันนี้ไม่รู้ อันนี้เป็นมะนาวหั่น กระเทียมหั่น หอมแดงหั่น เขาลืมหยังลุงดาว อันนี้ที่จริงต้องเอาไปทอด แต่ว่าไม่ทอดดีกว่า กินแบบสดๆ จะได้แบบแซ่บๆ มันจะแซ่บบ่ ลุยสวนนี่ดีปะเนี่ย เขาลืมอันนั้นตัวลุงดาว ลืมหยัง ผักสะระแหน่ ลองใส่ก็ได้ สะระแหน่ ก็แซ่บเด้ แต่ว่ามีความฟินของบักพริกอยู่ในปากในดังเจ้าของ โอเคเลย ความเปรี้ยวนี่หลายเติบ ใส่ได้นะคะ เพราะว่าหยัง พอแล้วบ่ พอแล้ว ใส่หยังหลายแท้ มันบ่ส้มเด้ บักฮุ่งเหิม โอ้ บักฮุ่งเหิมค่ะ บักม่วงเหิม มันส้มแต่น้ำจิ้มแล้ว ไม่ได้ส้มกับบักม่วงดอก กินแกมซื้อบักม่วง จ้า วางไว้ทางข้างได้บ่ บักม่วงมัน อันนี้เป็นบักม่วงเหิมเด้พี่น้อง บักม่วงฟ้าตกฝนลง หักเบิดต้นเลย บ่มีกินอีกแล้วพี่น้องเอ้ย ตาดีโตน ปลูกเอา เอานอนลงไปหยัง เขาก็สิมานอนจังซี่นี่บ่ เออ นอนจังซี่แหละ อีกข้างหนึ่ง อีกข้างหนึ่ง เอาตัว เออ นี่มันจะสิเห็นเนื้อปลา โอ้ย เทลงไป โอ้ย เขาก็เอาปลานี่ตัวเนาะ เพิ่นเอาให้เอาปลานอน น้ำจิ้มมันจังสิเข้าเนื้อ กินอันนี้อันเดียวบ่มื้อนี้ เขาไปเฮ็ดอยู่ร้านขาย เขาก็เอาปลาตั้งขึ้นเด้ หมดแล้ว บางทีเขาเฮ็ดกินเอง เฮ็ดจั่งใดก็ได้ดอก เพราะมันหลายก็ห้อยไว้ทางข้าง ออกจะเปรี้ยวๆ หน่อยนะคะ น้ำจิ้ม เพราะว่าใส่ทั้งบักนาวทั้งบักขาม ลองเบิ่งว่า ปกติสูตรจะใส่แต่บักนาว ลองบักขามเปียกนำแหน่ก็น่าวะ เอ้า บ่ทันแล้วเด้ โอ้ย ได้ถั่วจ้ะ สิบ่เอาอันใส่นำมื้อนึง เพราะว่าหยัง เดี๋ยวถั่วสิเซากรอบ จะโรยต่างหาก ถั่วลิสง อ้าว แล้วหยังดาบอันเนี้ย เหลือกิน ไปหาผักมา มันยังดอก เดี๋ยวเขาสิว่าสวนเจ้าคือบ่มีผักอย่างอื่น บังบ่เนี่ย พอละเนาะ เอาละ อีกต้นหนึ่งบ่ พอแล้ว ว่าทั้งข้างคนเรื่องหยังกลาง เนี่ย พอดี เอ้า ปลาคือตาย นอนแผ่แหว่อยู่ ปูตินบ่นอนท่านี่เด้ ปลามันนอนหงายเด้นี่ ปลาตาย เอ้า เสร็จแล้วพี่น้อง สำหรับเมนูปลาช่อนลุยสวน สูตรปูพาเพลิน ไปลองเฮ็ดเบิ่งพี่น้อง แซ่บอีหลี บ่ได้ตั๋ว เพราะว่าเบิดแน่นอน แล้วก็มาเฮ็ดหยังก่อน ย่างก็ไปอีก ใครที่เข้ามาชมแล้ว อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องปูพาเพลิน แล้วก็อย่าลืมกดกระดิ่งเพื่อบ่พลาดชมคลิปใหม่ๆ ของปูอูดนะคะ สำหรับมื้อนี้ปูอูดก็สิไปแล้วพี่น้อง อย่าลืมนะคะ ขับขี่ปลอดภัย มีวินัยใส่ใจกฎจราจรนะคะ ขับรถถูกกฎช่วยลดอุบัติเหตุด้วยพี่น้องเด้อ อย่าลืมกดกระดิ่งด้วยนะคะ บ๊ายบายค่ะ จนบ๊ายบายแล้วยังมาสิเหตุด่วนเหตุร้ายอยู่นั่น ก็แจ้งไปทีละ 191 คนเจ็บคนป่วยก็แจ้ง 1669 ไฟไหม้ก็แจ้ง 199 หรือศูนย์รับแจ้งเหตุ 191 ฮู้แล้วบ่พี่น้อง บ๊ายบาย